ครับ สวัสดีครับ พ้อกันมื้อนี้หลังจากยายนะไล่ควายออกคอกแล้วครับ ยายพลกำลังหนีบไก่ โครงไก่ หนีบโครงไก่ครับ สิไปหยังล่ะแม่ หาปู ไปล่อปูข่ายครับ อุปกรณ์ครับ หากิน หากินยามมื้อแลงนี่มื้อนี้ สิพาพี่น้องไปลุ้นครับ ว่าสิได้เมียขัดบ่มื้ออื่น หาแนวกิน หาแนวกินมื้อนี้ ไป เฮ็ดแล้วจั่งสิพาไปออกเดินทางครับ พุ้นละ ไปฮ่องน้ำพุ้นละครับ ไก่สดครับ โครงไก่สด เตรียมพร้อมแล้วครับ ใส่ไว้จั่งซั่นเลยครับ คล้ายๆ ใส่เบ็ดแหละครับ แต่ว่าเปลี่ยนจากเบ็ดเป็นโครงไก่ เหยื่อโครงไก่ครับ เลือกทำเลเหมาะๆ แล้วก็วางไม้หีบได้เลยครับ เอาก้อนหินทับไป มากับจ๊อบมื้อนั้นจำหม่องบ่ได้ พากันวางไว้หลายบัดนี้ มายามมันจำหม่องบ่ได้ มันลากเข้าไปข้างในเบิด บ่หักบ่ถึงติ่งไว้ มีตัวบ่ดำน้อย เสียงหยัง ไก่ ไก่ป่าบ่ เอาตอนนี้ โอ้ อันนี้พ่อ อันนี้ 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 นี่ ตัวใหญ่เลยวะ ตัวใหญ่ครับ รุ่นใหญ่เลย ตัวแรก เอามา ถุงมาใส่ ใส่ถุงครับ ใส่ถุง ดี นั่งพักครับวันนี้ จักพุ้นละ 30 นาทีพุ้นละครับ จั่งไปยามครับ ใส่ยากันยุงอย่างดีครับ อันนี้เขียดนะจ๊ะ เล็กตัวสองตัวเนาะพ่อ สาม ให้สามบ่ ได้มาสามครับ นี่ข้อยเฮ็ดบ่เป็น มันหักเอง มาให้กำลังใจนำกันเด้อครับ มานั่งให้กำลังใจนำกันครับ ลุ้นเบิ่งดู ยายพลสิได้ปูเมียผัดสู่กินบ่มื้อนี้ สิหมานบ่มื้อนี้ มีแดงตัวหนึ่ง บ่ได้กินหยังเลย มันอยู่ซื่อ ได้แล้วครับ เอาเลย เอาเลย พุ้น ทางพุ้น มา นี่น่าก็เห็นครับ มาแม่ ฮะ เอาเลยบ่ นี่น่าก็ได้แล้วครับ อี ใหญ่เติบไปเด้นี่ เดี๋ยวผมได้บางยานี่ครับ ตัวได้บางยานี่ สองตัวเลยแม่ ให้คนถ่ายอยู่พุ้น ก็ได้ ตัวอะไรครับ เก็บเล็กผสมน้อย ห้าตัวเนาะ ดู จังไรยังสียามครับ อันนี้ลองๆ เบิ่งซื่อๆ เด้อครับนี่ ถ่ายจักหน่อยว่าจะสิยาม ยามพุ้น บ่แม่นสมุนยามก่อนแล้วบ่ ได้เวลาออกยามแล้วครับ เบิ่งก่อนนะ เบิ่งหัวอยู่นี่ สองครับ สอง มันบอก รุ่นอ้อๆ เบิดใหญ่ส่ำนี้ล่ะปู เบิ่งกระดาษกระดาษ นี่บ่นะ ไต่ลงมาอีก มีพ่อ มี ตัวใหญ่พ่อ ใหญ่ นี่ครับ รุ่นใหญ่เลยเด้อครับนี่จ้ะ อันนี้ ตัวผมเห็นอยู่พี่ครับ ย่างกายฟ้าวมาเบิ่ง อันก็กลางๆ คือกันครับ เดี๋ยวพ่อ เบิ่งจับใกล้ๆ บ่ นี่ บักใหญ่เลยครับ อันนี้ก็ บรรยากาศป่ายามมื้อคืนครับ ย่างนำก้นนี่นะ ก็อย่าพ้นไปเลยครับ ลุ้นนำกันเด้อครับมื้อนี้ นางดูอยู่ไสแน่ ลุ้นนำกันครับ เบิ่งอยู่ว่ามันอยู่ นี่เด้ อันนี้ใหญ่สุดของมื้อนี้แล้ว สุดมื้อนี้ ส่ำกำปั้นเลยครับ โอ้ โดนเติบเลย โอ้ ตัวนี้ใส่นักตัวนี้ มาจับอึ่งกับบวกนี่แหละครับ บวกอึ่งฮ้องก็อยู่นี่แหละ ไอ้ใหญ่บ่พ่อ ก็ใหญ่คือกัน ครับ ไปเบิ่งสรุปผลงานครับ ยามรอบเดียวครับมื้อนี้ นี่ละ ผลงาน ผลงาน ก็ 10 ตัวบ่ล่ะแม่ บ่ หลายกว่าหั่นเนาะ โอ้ น้อยบ่ โอ้ ได้ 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 หลายปานนี้ล่ะ นี่ครับ สอง สี่ หก เอามาต้มให้สมุนพร้อมครับอันนั้น มา ไป เดี๋ยวสิเบิ่งมาหากับอันจอบมื้อนั้นครับ ตอนยามมื้อเว็นมื้อนั้น ได้หลายอยู่เด้มื้อนั้นกะ ตื่มครับ ตื่มกันไป สิเบิ่งหายามมื้อเว็นพร้อมมัน หาได้ทั้งยามมื้อเว็นยามมื้อคืนครับ แจ้งสิพาไปเฮ็ดกิน เมือซะก่อนครับ เดี๋ยวพาเบิ่งหาเบิ่งยามมื้อเว็นบัดนี้ เมือครับ เมือ พอแล้ว มื้อนี้พอกินแล้ว หาปูไข่ครับพี่น้อง มื้อนี้ บ้าขึ้น บ้าขึ้น โอ้ ใส่หินดีเนาะครับ เราไปไว้นำใดอ้ายตาย โอ้ จังซั่นเลย โอ้ จังซี่เนาะ เอาวางไว้จังซี่เลยบ่ครับ โอ้ มันบ่ไหลนะครับ บ่ไหลแล้ว ฝนบ่ตก โอ้ กำลังเตรียมเหยื่อครับ เตรียมเหยื่อ เตรียมอาหาร นี่ครับ นายพรานจอบ ผมมาเรียนวิชากับเพิ่นครับ เดินทางมาแต่ไกลเพื่อมาสิ่งนี้นะครับ ย่างมาแต่ 3 โมงเช้าครับ 3 โมงเช้าครับ บ่าย 2 ครับ บ่าย 2 แล้วครับ ช่วงนี้ ไกลบ่ไกล เป็นเวลา แต่เฮาบ่ได้ปู คือบ่ได้กินข้าวแลงเลยครับ แม่นครับ บ่มีหยังกินเลยครับมื้อนี้ ไก่เฮาก็ไปดักเอามาครับ ไก่ป่าเด้ครับนี่ ไก่ป่าเด้ครับนี่ เบิ่งครับ ไปดักมาครับ ไก่มาแลกปู แม่นครับ ไก่ป่า ไก่ป่า อยากกินปูแฮงครับ แต่คันอยู่บ้านเริ่มได้บ้าน แม่นครับ อยู่ป่า ไก่ป่า วางไว้ดีกว่า ก้อนหินทับไว้จักหน่อย นี่บ่ แม่น ทับไม้ปิ้งไว้ เหรอ ได้วางสิ ได้ ได้ ได้แล้วครับ มือใหม่ครับ ไปครับ ต่อไปครับ ไปต่อครับ ผมครับ นี่ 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 มองนี่ มองนี่ นี่ เอาลงไว้หั่น แล้วก้อนหินทับไว้ ใจดีๆ ครับ ใจดีๆ เราต้องมาเรียนรู้การใช้ชีวิตด้วยครับ นี่ครับ แม่นครับ เรียนรู้นอกห้องเรียนครับ เรียนรู้การใช้ชีวิตเพื่อเฮาไปถือปลา โอ้โห อันยากเลย ตะกอนแน่นๆ ครับ กะซ่าง เราจะเอาไว้หั่นละ เออ นั่นละ นี่บ่ เออ นั่นละ เอาไปครับ ต่อไปครับ โอ้โห แม่งานไปใส่แล้วครับปลานี่ ตามมาเลยครับ จำได้บ่เนาะ เจ้าของเอาไปใส่เนี่ย จำหม่องหาพร้อมเลยครับ จำหม่องหาพร้อมเลยครับ แจ๋ว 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 โอ้ นายพราน นายพรานโชว์เลยครับ ปูข่ายเทคหนึ่งครับ โอ้ นายพรานโชว์ฝีมือเลยครับ สุดยอดจริงๆ ครับ โอ้ เบิ่งเลยครับ เบิ่งเลย เอ้า ตัวบักเอฟครับ ตัวบักเอฟเลยครับ โอ้ มัน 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 นายพรานโชว์ฝีมือ มัน มัน เพิ่นสุดยอดอีหลีครับ สุดยอด สุดยอดอีหลี บักเอฟเลยครับ เอฟเลยครับ มา มาครับบาดนี้ มายาม หลังแรกเลยครับ นี่หลังแรกครับ มายามเลยครับ มายามบาดนี้ กำลังใจมาแล้วครับ ของใส่อยู่ใส่บาด จำหม่องได้บ่ล่ะครับ ปัญหาหม่องจำหม่องเจ้าของใส่บ่ได้นี่แหละครับ ให้มันลากเขาบ่ โอ้ คันลาก คันไปฮอดพุ้นมันลากไปเด้นะ เลยครับ โอ้ ช็อตที่สองครับ ช็อตที่สอง ช็อตที่สองครับ สุดยอด โอ้ สุดยอด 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 โอ้ ดอกที่สอง ครับ ดอกที่สองครับ โอ้ คืออยู่ซะ ดอกที่สองครับ ดอกที่สอง โอ้ มีหมู่เหรอมึงบาด โอ้ ม่วนดีครับ ม่วนดี ม่วนดีดี ลองมือ ลองบ่ ทดสอบบ่ครับ เดี๋ยวครับ ต้องไปเบิ่งหลังของเจ้าของครับ โอ้ มันเป็นได้ทดสอบ โอ้ ให้ที่คอยเก็บให้ดี แจ๋วครับ แจ๋ว ผู้หลังหนึ่ง เก็บ ขี้ แม่นอยู่บ่ มันแม่นอยู่บ่ มันขี้เลย โอ้ แม่น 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 แม่นบ่ อ๋อ เดี๋ยว ไปแม่ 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 เจ้าของเลย เจ้าของเลย สิทันอยู่บ่ครับ เจ้าไปดักงูไหนมาเห็นของงูนะ นี่ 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 เรียบร้อย ทันบ่ ทันครับ โอ้ งัด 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 โอ้ บ่ทัน โอ้ย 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 โอ้ ได้ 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 เสย โอ้ มาแล้วครับ โอ้ เกินคาดครับ ตัวแรกครับ หาครั้งแรกความครับพี่น้อง เกินคาดครับ เกินคาด ทรงมีอยู่ครับ ได้ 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 โอ้ย ต้องใส่สองอันด้วย ใหญ่บ่ ฮะ ใหญ่บ่ ใหญ่บ่ โอ้ย รอบสองครับ เทิงโขดหินครับ เบา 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 ยังเบา โอ้ ยังเบา ยังเบา คือมีจีรีซั่น เอ้ย ยังเบาครับ มันอาจสิกัดเฮาได้ รอบสองครับพี่น้อง มีเทคนิคบ่ครับ มันอาจสิหนีบเฮาได้ เทคนิคบ่ ใหญ่มันก็เดี๋ยวมันเขาอันหิน โอ้ จับข้างหลังครับ จับข้างหลัง ห่วย มันก็ไต่ออกทีเดียวนี่ กูเหมาะมึงลงหนีเลยนี่ เบิ่งครับ เบิ่งครับ โอ้ ตัวแรกของรอบสองครับ รอบสองนี่ครับบาดนี้ มา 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 พี่น้อง มาลุ้น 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 ตื่นเต้นดีเว้ย ตื่นเต้นดี ตื่นเต้นดี พักเมื่อยครับ รอบสองผ่านไป ได้จักตัว สี่ สี่ตัว สี่บ่ สี่ครับ รอบสอง รอบสองสี่ครับ เอาบ่ทันสาม เสียดายครับ เสียดาย เอาบ่ทัน รอดสามตัว เจ็ดแปดตัว บางยาเลยไหม คันได้ คันเอาทันก็ได้ประมาณเจ็ดแปดตัวนี่ครับ แม่ น อันนี้ทดสอบครับ รอบทดสอบเลย เต็มคลองแล้ววะ ได้กินแรงอยู่ครับ ได้กินแรงอยู่ กายกินแรงเลย กายมาเต็มคลองเลยครับนี่ เหลืออีกรอบนึงครับ ยามรอบนี้ก็เมือเลย ตอนนี้ก็สิ 5 โมงแลงแล้วครับ แม่นครับ 4 โมงครับ เลิกโรงเรียนนี่ เลิกโรงเรียนมาเลยครับนี่ มาเลยครับ ไป บ่ได้นัดหมาย บ่ได้อิหยัง โทรมาปึ๊บ เดินทาง ครับ ผมได้ปะ อันนี้ก็ไปเลยเลย อันนี้บ่ได้วางแผนเลยครับ บ่ได้วางแผน บ่ได้เตรียมหยังเลย ตัดสินใจ ณ ตอนนั้นเลย นาทีนั้นเลย มาเลย อิหยังก็บ่ได้เอามา จักงานด่วนอีหลีครับ งานด่วนครับ งานด่วน นี่ละด่วนๆ เสียจังได๋ครับ มาเล่นๆ ครับ มาเล่นๆ มาเล่นเกินคุ้มแฮงครับ ง่ายเกินไปแล้ว คุณจ๊อบ โอ้ มาแล้ว ไม่สามารถ ซีรีส์ครับ ผลงาน ผลงาน สรุปผลงานครับ งานครับ จักรอบกว่าเฮายัง สามรอบเต็มคลองพอดี สามรอบเต็มคลอง โอ้ เต็มคลองครับ มาหาย่างเล่นครับ มื้อนี้บ่ได้มา ย่างเล่นซื่อเด้ครับนี่ บ่ได้ว่าสิมาหากินนี่ครับ เกินคาดครับ เกินคาด ผลงานครับ นี่มันคือมือดอกแหละ ผลงาน ผลงาน อู้ ใส่บิ๊กเลย ตัว คือว่าตัวที่มันอันนี้เนาะ ผลงาน คือมันอะไร นี่ครับ นี่กำลังกันสู้กันเลยครับ ตัวคือว่าตัวนั้น ตัวที่อันเขาบ่ได้ซ้ำนี่เนาะ นี่อะ เนาะ เป็นของเลย ไป ขอบคุณหลายๆ ครับ อยู่กันจนจบ มาเล่น มักบ่ครับ มักก็กดไลค์ครับ กดไลค์แน่ครับ กดแชร์ให้นำ มักกรีดติดตามไปพร้อมครับ บ่แม่นหาง่ายๆ เด้ครับนี่ กว่าสิย่างมาฮอดเด้ครับนี่ สามรอบ กว่า สี่รอบ กว่าสิได้กินพร้อมครับ บ่แห้งนะครับ แล้วก็ปูนี่บ่มีทั่วไปครับ บ่มีตามทุ่งนาทั่วไปครับ ต้องมาเทิงภูเขาอย่างเดียวครับ ปูชนิดนี้ กลับมาเบิ่งผัดปูครับวันนี้ แพนด้ามาพร้อมได้มื้อนี้ ไปหามื้อคืนนี่ล่ะ แพนด้ามาซีมพร้อมมื้อนี้ครับ กินข้าวแลงแล้วบ่ ได้หยังกิน ปลาเผา โอ้ แพนด้าก็ได้กินปลาเผาแต่ว่า นี่เด้ ผัดปู อย่าฟ้าวอิ่มเด้อ มากินผัดปูสูตรยายพลกันเด้อ ผัดปูข่าย ผัดกะเพราครับ มันแม่นน้ำมันฮ้อนเนาะ ค้างโดนเลยเด้นี่ ตอกใส่มันสิว่านั่นบ่ โอ้ย มันสิเปลี่ยน บ่เป็นหยัง อันนี้ใส่ก่อน ชูรส น้ำปลา นี่แหละครับ มาครับ กินผัดปูนำกันเด้อ เอา ลูกขั้วนี่คือเป็นลูกขั้ว ผัดกะเพรา ใบกะเพรามาใส่อยู่ หอมบ่ หอมใบกะเพราอันนี้ มื้อนี้มาอยู่ป่าเด้อ มื้อนี้เฮ็ดแนวกินอยู่บ้าน นายพลเข้าบ้านครับ นายพลนอนบ้านครับมื้อนี้ มื้อนอนอยู่ป่า บ่นอนนาครับ บรรยากาศยามมื้อแลงครับ หยอกมอมแมมพุ่น อ้าว เดี๋ยวนะครับ ไป เดี๋ยวสิตำบักแตงครับนี่ บักเขินเนาะ สิตำบักแตงครับ ให้แพนด้าตากล้องครับมื้อนี้ แพนด้าเป็นตากล้อง ตำพริกมาแล้ว ได้เลย ตำแตงใส่กุ้งครับ น้ำมัน ยังมันเด้เนาะ ไปแห่ๆ ห่าๆ ใส่เขาเด้ อดใจรอแป๊บหนึ่งครับ โอ้ มันกินของจนท้องไข่อ่องลอง น้ำหลายแถวเงา คือจะส้มดีเนาะ เนาะ น้องอยู่นำก็ให้มันอยู่แน่ ไปห่าๆ อีหลีใส่มันเนาะม่อน ให้มันอยู่นำแน่ม่อนเนาะม่อน หวานบ่ แล้วแต่ น้ำตาลหวานน้อย เอากูลืมบ่อน บักนาวไม่สิ เอามาเลย ปลาแดกแซ่บ ปลาร้านัว โอ้ โอ้ แซ่บ เข้มเด้อ ใส่ปานนั่นปลาแดกกัน มันคือปลาแดกของแม่ แม่นบ่ โอ้โห ต้มเด้ สิเฮ็ดใส่น้อง น้องอยู่นำ อื่นเนี่ยสิอาบน้ำหาเหาให้อีก หาเหา ตัดมาผมพุ่นละให้ได้อยู่บ้าน จะแซ่บบ่ครับ ก็จะเข้มอีกอะ เบิ่งจะกินแล้ว กินปลาแดกมาเต็มแล้วครับ นี่มึงแม่มาเสียกู ปลาแดกมาเต็มแล้ว แซ่บบ่ เข้มนึง ห่างเอาเลย เอาส้มอยู่ ส้มใส่ โลปลาแดก โลปลาแดก โล ปลาแดกตำหมากแตงใส่จักหน่อย ม่อนกินเบิดเขาเต็มถ้วย ม่อน ใช่แล้วครับ ม่อน มาขึ้นเดี๋ยวเฮ็ดใส่น้อง เอ๊ะ กินเบิดที่บ่สู เดี๋ยวคุณหน่อยเดี๋ยวตำหมากแตง รุ่นนี้แล้ว ห่างคือปั้นหมากแดงสั่น แซ่บดี เส้นครับ ได้เลย มา มา กินข้าวนำกันครับวันนี้ ตากล้องซิม ส้มดีบ่ เค็ม เค็ม รสชาติปลาแดกหลายที่สุด เด้ ต้องเอาอันนี้ใส่ บีบบักนาวใส่อีกบ่เฮา เอา เดี๋ยวพาบีบนี่ไป บีบบัก นาว ถืออันนี้เลย บีบบักนาวห้อยหนา เค็มกว่าจ้ำน้ำมันเอา อ่ะ เอาแพนด้านี่ ปูแพนด้า ว่าขี้ไล่เลยแม่เนาะ ได้แล้วครับ สองเมนู แม่แพนด้าได้อันปลาเผา แต่ว่าอันแพนด้ามากินอันตำบักแตงกับปูนำยายพลครับ ได้แล้ว เมนูข้าวแลงเฮา มาเด้อ เดมือเข้ามาเด้อ บัดแม่ยายพลผัดปูสู่กิน เดมือเข้ามากินนำกันนะครับ ว่าสองจานเชื่อมือบ่ แต่แซ่บครับ แซ่บอยู่ มาเลยครับ กินข้าวนำกันวันนี้ มีกุ้งพร้อมเลย แซ่บเลย กินข้าวกับผัดปูภูเขา แซ่บ จับมันขึ้นนี่ล่ะ มา เดี๋ยวจอเดี๋ยวนี้ อยากกินตำบักแตงแฮงครับ กินมาโดนแล้ว เผ็ดๆ ส้ม ๆ ไม่อยากบอกเผ็ดเลย เค็มๆ ส้ม ๆ ปูอันนี้เนื้อมันสิหลายเนาะ อยู่กล้ามมัน ปูอันนี้ เด้อ มากินนำกันเด้อ มาครับ เดมือเข้ามาครับ ผัดปูซ้ำหนึ่งพุ้นเด้นี่ หวานดีครับปู หม่องกินมันหลายเด้ปูน ปูอีหยังคือตัวใหญ่ ไม่หลับแบบนี้ ฮะ ก็ใส่ปูไปเฟื่องแล้วบ่ แล้วอะไร แล้วอะไร ออกมาได้บ่ ไปอยู่ ข้าวชุบส้มบ่ หลายกลุ่มเลยเหรอ ว่า 20-30 ตัว มันขับกันบ่หลาย โอ้ย ตำบักแตงบ่ได้ มันมีเส้นกินน้ำมันเบิด เอาบ่ เอาซ้อนบ่ มาเด้อครับ ผู้ใดไปหาปูนำกันแต่เมื่อคืนนี่ กินผัดปูเด้อสิ ได้เบิ่งฮอดยามคืนฮอดยามเว็นครับ ยามเว็นมาหากับหนูดอก มันคิดไปเหมือนกัน ไปตอนยามเว็นเหมือนบ่ายๆ งานด่วนครับผม ปูอันนี้อยู่เอิกมันเนื้อมันหลายครับ อยู่ขามันก็มีเนื้อเนี่ย ป่นก็แซ่บ มากินข้าวซะก่อนครับ ขอบคุณหลายๆ เลยครับที่อยู่นำกันจนจบครับ เอิ้นมากินผัดปูนำมา มากินนำเด้อ พบกันใหม่คลิปหน้าครับ สวัสดีครับ